আজকে গেছলাম সিলেট বাণিজ্য মেলাত। ইখানো কিতা কিতা করলাম, কিতা কিতা দেখলাম, সম্পূর্ণ দেখানির চেষ্টা করমু আজকের ভিডিওত। তো আসসালামু আলাইকুম এভরিওয়ান, সবে কিতা কররা, আছইন নি বালা? তো সন্ধ্যায় অফিসর সব কাজ কাম শেষ করি আমি, অমিত ভাই, মাসুম ভাই এবং জহির ভাই, আমরা চাইরজন মিলিয়া রওয়ানা দিলাম বাণিজ্য মেলার উদ্দেশ্যে। তো আমরা অফিসর সামনে দুইটা রিক্সা নিলাম এবং দুইটা রিক্সা দিয়া আমরা যাত্রা আজকে বাণিজ্য মেলাত। তো বাণিজ্য মেলার সামনে আইয়া আমরা লামলাম, লামিয়া দেন অইলো গি বাণিজ্য মেলাত ঢুকলাম। খুবই সুন্দর পরিবেশ, একেবারে নিরিবিলি। শহরো থাকা যে ক্রাউডটা অইতো, অত ক্রাউডেড না এরিয়াটা, মোটামুটি মানুষজন আছইন এবং ইখানো সব ধরনর জিনিসপত্র লইয়া বইছইন ব্যবসায়ীগণ। আমরাও গেলাম, গিয়া সব কিছু দেখার চেষ্টা করলাম। খুবই সুন্দর, ইখানো খুবই সুন্দর সুন্দর ড্রেস, যেগুলা যে মেয়েদের কাপড় চোপড়, এগুলাও আছে। এবং তারপরে আমরা গেলাম ঢাকাইয়া আইস গুল্লা, যেটা গুল্লা আইসক্রিম কই আমরা। তো গুল্লা আইসক্রিমর ওখানো গিয়া ইটাও দেখলাম। দেন অইলো গিয়া আমরা গেলাম মাটির যে কাপর মধ্যে যে চা পরিবেশন করা হয়, চার স্টলও, স্টলও গিয়া সম্পূর্ণ দেখার চেষ্টা করলাম এবং আমরা খাইলাম। খুব সুস্বাদু চা খাওয়া যায়, আর মাটির কাপ চা থাকার কারণে আরও বালা লাগে খাইতে। তো ইনো চা খানি শেষ করিয়া আমরা সম্পূর্ণ প্রসেসটা দেখার চেষ্টা করলাম এবং চা কিলা মেক করে। তো সম্পূর্ণ চা মেক করার প্রসেসটা দেখে সামনে আইলাম, ইটা দেখে খুবই বালা লাগলো। ছোট অকল আমরা খাইতাম, যেটা হাওয়াই মিঠাই নামে পরিচিত। এখন খুবই কম দেখা যায়, ইটা খুবই মানে রেয়ার অই গেছে। তো ইগুলা দেখার পরে আমরা একটু সামনে আইলাম। ইখানো মানুষর বিনোদনর লাগি তারা কিছু অ্যাক্টিভিটিস রাখছে, এর মধ্যে নাগরদোলা সহ বিভিন্ন জিনিস রাখছে, যাতে মানুষে আইয়া ইখানো বিনোদন করতে পারে এবং এনজয় করতে পারে। তো ইগুলাও দেখলাম, দেখতে খুবই বালা লাগছে এবং দেখিয়া আমরা আপনারার দেখার লাগিয়াও আমরা কিছু ভিডিও ধারণ করার চেষ্টা করলাম, যাতে আপনারারে দেখাইতে পারি। তো এইগুলা আপনারার কিলাখান লাগে এই বিনোদনগুলা, জানাইবা। কিয়া দেন অইলো গিয়া আমরা আইলাম মুখরোচক খাবারর স্টলর সামনে। ইখানো খুবই মজাদার এবং সুস্বাদু খাবার লইয়া বইছইন তারা স্টলও। দেন আমরা ইখানো চাইরোজন কিছু খাবার দাবার শেষ করিয়া খাইয়া দাইয়া বারইলাম। খুবই মজাদার খানি আছিল। দেন অইলো গিয়া আমরা আইলাম একটা মাটির তৈরি আসবাবপত্র, জিনিসপত্র যেগুলা লইয়া বইছইন একটা স্টলও। তো এই স্টলটা সম্পূর্ণ দেখার চেষ্টা করলাম। খুবই সুন্দর সুন্দর জিনিসপত্র আছে স্টলও। মাটির জিনিস এখন খুবই রেয়ার অই গেছে, খুব কম দেখা যায়। তারপরে ওইখানো আইয়া মনে অইলো যে না, এখনো মাটির জিনিস এখনো আছে, এখনো দেখা যায়। তো ইখানো সম্পূর্ণ দেখার চেষ্টা করলাম মাটির জিনিসগুলো, বিভিন্ন ধরনর মাটির জিনিস আছে। ইখানো আপনে গেলে দেখতা পারবা মাটির বিভিন্ন ধরনর তারা জিনিসপত্র সাজাইয়া রাখছইন, যেটা এখন খুবই কম দেখা যায়, দেখা যায় না মাত্র কইলেও চলে। তো ইগুলা আমরা দেখলাম এবং আমরা ভিডিও ধারণ করার চেষ্টা করলাম আপনারারে দেখানির উদ্দেশ্যে। ইখানো কিছু ফুল আছে, ফুলও দেখার চেষ্টা করলাম, খুবই সুন্দর। এবং ইগুলা, এই জারগুলা বা এই জার ফুলগুলা যদি ঘরো সাজাইয়া রাখা হয়, খুবই সুন্দর লাগবো। তারপরে মাসুম ভাই এবং জহির ভাই তারা ফ্যামিলির লাগি কিছু জিনিসপত্র কিনতা, যার কারণে আমরা আইলাম যে নিশিতা মশলা মেলা। এই স্টলর সামনে আমরা আইয়া দেখলাম এবং মাসুম ভাই এবং জহির ভাই কিছু জিনিসপত্র কিনলা তারা ফ্যামিলির লাগিয়া। ইখানো শেষ করিয়া আইলাম, একটা smoky biscuit stall আছে, ওটার সামনে আইয়া আমরাও ইখান থাকি স্মোকি বিস্কুট খাইলাম, দেখতে খুবই বালা লাগে, একটা বিনোদন লাগে। দেন অইলো গি রুরাল আইসক্রিমর একটা স্টলও আইলাম, আইয়া ইটা তো কিছু সময় স্পেন্ড করলাম, কিছু আইসক্রিম খাইলাম। দেন অইলো গিয়া ইখান থাকিয়া বারইয়া আইলাম। তো এরপরে আরো কিছু ঘুরাঘুরি করলাম, করিয়া দেন অইলো গিয়া আবারও বাসার পথে রওয়ানা। অনেকক্ষণ ইখানো স্পেন্ড করলাম, খুবই বালা লাগলো, খুবই বালা সময় কাটলো। তো ভিডিওটা বালা লাগলে like, comment, share দিবা, আর বালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম। Thanks for watching, guys.